라이트 푸트 펄스트 서른두 카운트 소울 댄스 임프로버 레벨입니다. 섹션 1부터 설명 시작합니다. 섹션 1 스텝 힐 트위스트 오른발 스텝 힐 오른쪽 센터 오른발 백 왼발 포워드 터치 왼발 스텝 왼쪽 2분의 1턴 오른발 백 왼쪽 4분의 1턴 왼발 사이드 오른발 비하인드 터치 섹션 1 카운트 원 앤 트 쓰리 포 파이브 식 세븐 에이치 섹션 2 오른쪽 4분의 1턴 오른발 포워드 왼발 비하인드 하시면서 니팝 워킹 오른발 왼발 오른발 비하인드 하면서 니팝 왼발 스텝 오른발 피벗 왼쪽 2분의 1턴 왼발 체중 섹션 2 카운트 원 투 쓰리 포 파이브 식 세븐 에이치 섹션 3 힐 스위치 힐 투게더 힐 투게더 힐 클랩 박수 한번 치고 백 사이드 포인트 왼발 스텝 사이드 포인트 섹션 3 카운트 원 앤 투 앤 쓰리 포 파이브 식 세븐 에이치 섹션 4 오른발 크러스 왼발 사이드 오른발 크러스 왼발 사이드 재즈박스 크러스 오른쪽 4분의 1턴 백 사이드 포 왼발 섹션 4 카운트 원 투 쓰리 포 파이브 식 세븐 에이치 풀 카운트 섹션 1 원 앤 투 쓰리 포 포 파이브 식 세븐 에이치 섹션 2 원 투 쓰리 포 파이브 식 세븐 에이치 섹션 3 원 앤 투 앤 쓰리 포 파이브 식 세븐 에이치 섹션 4 원 투 쓰리 포 포 파이브 식 세븐 에이치 포 포 포 포 포